నా పేరు చేను. నేను ఓబుల్రెడ్డి పబ్లిక్ స్కూల్లో 2nd క్లాస్ చదువుతున్నాను. ఈరోజు మనం ఒక చిన్న కథ చెప్పుకుందాం. ఆ కథ పేరు కేహా పక్షి. ఒకరోజు ఆఫ్ఘనిస్తాన్ అనే కంట్రీ ఉండేది. ఆ కంట్రీలో కేహా అనే ఒక బర్డ్ ఉండేది. ప్రజలకి ఆ బర్డ్ సాయం చేసేది. కష్టాల్లో ఉన్నా ఎక్కడున్నా ఆ పక్షే సాయం చేసేది. ఒకరోజు ఒక రైతు పొలంలో చేపలు పట్టేదానికి వెళ్తుంటే ఆయనకు ఒక చేప కూడా దొరకలేకపోతే, దేవుడా, నువ్వు కేహా పక్షిని పంపించగలవా అని అన్నాడు వాడు. ఫిషర్మన్ అంటే ఆ కేహా పక్షి వస్తుంటే ఆ తర్వాత ఆయన నీకెన్ని కావాలో అన్ని చేపలు పట్టుకో, తీసుకొస్తాను అని కేహా బర్డ్. అలా అని కేహా బర్డ్ మాయమయ్యి కావాల్సిన చేపలు తీసుకొచ్చిన తర్వాత అతనికి ఇచ్చిన తర్వాత ఆయన కావాల్సినంత కూర తీసుకొని తిని హాయిగా పడుకున్నాడు. ఒకరోజు ఆయనకి ఒక చెడ్డ పుట్టొచ్చింది. ఈ కేహా పక్షిని ఒక పంజరంలో పెట్టి బంధిస్తాను అనుకున్నాడు ఆ ఫిషర్మ్యాన్. అంటే ఒక పెద్ద వల తీసుకొని వచ్చి ఒక పంజరం తీసుకొచ్చి ఆ తర్వాత మళ్ళీ దాన్ని ఆ పంజరంలో పెట్టడానికి వెళ్తే ఆ పక్షి ఒక పెద్ద ఏనుగంత పెద్దగా అయిపోతే వలలో నుంచి బయటకు రావడానికి తన రెక్కల్ని ఎంతో వేగంగా ఊపుతుంటే ఆ గాలికి ఫిషర్ మ్యాన్ వెళ్ళి ఒక పెద్ద రాయి తగులుకొని కళ్ళు మూసుకొని వేరొక పెద్ద దూరంగా ఉండే సముద్రంలో పడ్డాడు. పడితే పెద్ద తిమింగలం వచ్చి వాడి మెడ పట్టుకొని తినేసింది. దీంట్లో నీతి ఏంటంటే దురాశ దుఃఖానికి చేటు.